హలో ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. హలో ఫ్రెండ్స్, ఈరోజు మన ఛానల్లో చికెన్ కీమా వడలు ఎలా చేసుకోవాలో తెలుసుకుందాం. చికెన్ కీమా వడలకు కావాల్సిన పదార్థాలు: అర కేజీ చికెన్, కప్పు కార్న్ఫ్లోర్, కప్పు పెరుగు, 1 స్పూను సాల్టు, 1 స్పూను పసుపు, 1 స్పూను కారం, 2 స్పూన్లు అల్లం వెల్లుల్లిపాయ పేస్టు, 2 కోడిగుడ్లు, 2 నిమ్మకాయలు, డీప్ ఫ్రైకి సరిపడా నూనె, గరం మసాలా ప్యాకెట్, కొంచెం మిఠాయి రంగు, 4 పచ్చిమిరపకాయలు, కాస్తంత కరివేపాకు, కట్ట కొత్తిమీర, కట్ట పుదీనా. కావాల్సిన పదార్థాలు మరోసారి స్క్రీన్ పై చూద్దాం. శుభ్రంగా కడుక్కున్నటువంటి చికెన్ని ఒక బౌల్లో వేసుకోవాలి. నూరుకున్నటువంటి అల్లం వెల్లుల్లిపాయ పేస్ట్ 2 స్పూన్లు వేయాలి. ఇందాక మనం తీసుకున్నటువంటి 1 స్పూన్ సాల్టు, 1 స్పూన్ పసుపు, 1 స్పూన్ కారం అది చికెన్లో వేసేయాలి. మనం తీసుకున్నటువంటి కప్పు పెరుగుని ఈ మిశ్రమంలో వేసుకోవాలి. వేసుకున్న పదార్థాలన్నీ ముక్కకు పట్టేటట్టు కలుపుకోవాలి. కలుపుకున్నటువంటి మిశ్రమంలో చిటికెడు మిఠాయి రంగేసి నిమ్మరసం వేసి కలుపుకోవాలి. వేసుకున్న పదార్థాలన్నీ ముక్కకు పట్టేటట్టు కలుపుకోవాలి. ఈ మిశ్రమాన్ని 10 నిమిషాలు ముక్కకు పట్టేలాగా నానబెట్టుకుందాం. పది నిమిషాలు అయిన తర్వాత ఇందాక కలిపెట్టుకున్నటువంటి చికెన్ని మిక్సీలో వేసుకుని ఒక ముద్దగా తయారు చేసుకోవాలి. ఈ వేసుకున్న చికెన్ని కొంచెం కచ్చాపచ్చాగా తయారు చేసుకోవాలి. మనం తీసుకున్నటువంటి పుదీనా కట్టని సన్నగా తరుక్కోవాలి. అలాగే మనం తీసుకున్నటువంటి కొత్తిమీరని కూడా కట్ చేసుకోవాలి. మనం కట్ చేసి పెట్టుకున్నటువంటి పుదీనా కొత్తిమీరని ఆ మిశ్రమంలో వేయాలి. ఇప్పుడు చేసుకున్నట్టు ఈ మిశ్రమంలో కప్పు కార్న్ఫ్లోర్ వేయాలి. ఇందాక తీసుకున్నటువంటి గరం మసాలాని ఈ మిశ్రమంలో వేయాలి. ఇందాక తీసుకున్నటువంటి 2 గుడ్లను కూడా అందులో వేయాలి. మనం వేసుకున్నటువంటి పదార్థాలు కలిసేలాగా కలుపుకోవాలి. మనం కొంచెం గట్టిగా గార్లి పిండి ఎలా కలుపుకుంటామో అలా కలుపుకోవాలి. ఇప్పుడు మనం స్టవ్ వెలిగించుకొని పైన బాండీ పెట్టుకోవాలి. బాండీ వేడెక్కిన తర్వాత
వడలకు వేగేంతగా ఆయిల్ పోసుకోవాలి. మనం తీసుకున్నటువంటి వడల పిండిని చిన్న చిన్న ముద్దలుగా చేసి పలచటగా వడలుగా తయారు చేసుకుని ఆ నూనెలో వేసుకోవాలి. ఆ వేసిన వడల్ని ఎర్రగా వేయించుకోవాలి. వేయించుకున్నటువంటి వడల్ని ఒక ప్లేట్లో వేసుకుని సర్వ్ చేసుకోవాలి. ఇంతేనండి, వేడివేడి చికెన్ కీమా వడలు రెడీ. ఈ కీమా వడల్ని మీ ఇంట్లో కూడా తయారు చేసి ఎలా ఉన్నాయో రుచి చూసి మా కామెంట్ రూపంలో తెలియచేయండి. మా వీడియో మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. అలాగే కిందన్న బెల్ ఐకాన్ని క్లిక్ చేయండి. అప్పుడే మా వీడియో మీ ఫోన్ దాకా వస్తుంది.